오늘은 세상에서 가장 희귀한 동물 5종을 소개합니다. 5위 갈라파고스 펭귄. 적도에 살아가는 유일한 펭귄종으로 기후변화로 인한 서식지 변화에 취약합니다. 4위 통킹 들창코 원숭이. 파란 안경을 쓴 듯 눈 주위와 들창코, 두꺼운 입술까지 매력적인 얼굴을 가진 이 원숭이는 현재 개체수가 200마리 미만인 멸종위기 동물입니다. 3위 빈트롱. 온순한 성격의 곰고양이라고도 불리는 빈트롱은 한때 루악 커피 재배를 위한 희생양이 되었다고 합니다. 2위 자바 코뿔소. 전 세계에 60마리 미만이 남아있으며 멸종 위기에 처해 있습니다. 1위 타스메니아 호랑이. 이미 멸종됐다고 여겨지나 가끔 목격담이 보고되곤 합니다.